โอ้ อาหารแซ่บแท้ ตำบักฮอกบักฮุ่ง นี่เจ้าภาพ อยากให้จักบาทจักรอบหนึ่งสองรอบพอดี มากินข้าวกินน้ำนำกันเด้อพี่น้องเด้อ กินข้าวเพล เจ้าบ่กินข้าว เจ้าก็จับกล้องให้อ้าย ทักทายสบายดีพ่อแม่พี่น้องสู่ผู้สู่คนเด้อ มื้อนี้มาพบกับช่องอาตื้อแชนแนลคือเก่าพี่น้องเอ้ย เพราะว่ามื้อนี้มาไถนาคือเก่าพี่น้อง มื้อนี้เป็นมื้อที่สองพี่น้องเอ้ย แต่ว่าทีมงานเก่าแล้วพี่น้องเอ้ย ทีมงานเก่า ทีมงานเดิม มาไถนาคือเก่า มาพบอยู่ไฮ่อยู่นา เพราะว่าเฮ็ดนาปีพี่น้อง พี่น้อง ตอนนี้เฮาก็ของกินมาฮอดแล้วเนาะพี่น้องเนาะ เฮาสิถ่ายได้หยังของกินมา ประมาณตำบักฮอกบักฮุ่งนี่เนาะพี่น้องเนาะ ฮอบเที่ยง สบายดีพี่น้อง โอ้ อาหารแซ่บแท้ ตำบักฮอกบักฮุ่ง โอ้ สุดยอดแล้วพี่น้อง นัดมาอยู่แล้วนัดปบแล้ว ปบแล้ว หน่อยบ้านนา เข้าดอกนัด เจ้ามีอยากไลฟ์สดถ่ายอย่างเดียวนี่ บ่ได้ แล้วจองดิ เอาลงก็ได้ โอ้ บ่ดีดีนะ ได้อดกิน มาไวขนาดเนาะ มันไวขนาดได้หมด ไว โอ้ ได้เฉยเนาะ อาหารแลง อาหารแลง อาหารเพล อาหารเพลพี่น้องเอ้ย กินข้าวสามัคคี อยู่ไฮ่อยู่นาก็ประมาณนี้แหละพี่น้องเอ้ย กินแบบธรรมชาติ บ้านนอกเฮา เพราะบ้านนอกคอกนาเฮ็ดจั่งใด ให้มาชวนเด้อ เด้อ ลูกเพจตลอด เดี๋ยวไถนาเฮาเด้อ เจ้าภาพ นะ เจ้าภาพ อยากให้จักบาทจักรอบหนึ่งสองรอบพอดี ต้มไก่ ต้อง โอ้ ได้ช่องไว้ดอก เห็นบ่โทรศัพท์ข่อยอยู่บ่ โอ้ บ่ได้กะกัด ใส่บ่เห็นนะอยู่นี่ เฮ้ย อันนั้นดิ นัดไปใส่ นัดดิ เต็มนัด เต็มนัด นัด นัด กินเนาะ เขาเป็นคน อ่ะ ใช้ราคากล่องมาตั้งดิ ปิดหลังสิอีก แนวนี่แม่ผม เขาหลายๆ ปิด นั่งไม่จะภาพ มากินข้าวกินน้ำนำกันเด้อพี่น้องเด้อ กินข้าวเพล เจ้าบ่กินข้าว เจ้าก็จับกล้องให้อ้าย กินเลย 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 เอากระทาเอากินเมื่อย เดือดร้ายเนาะ แขวยัง ล้างแล้วบ่มือ โอ้ เป็นชั่วโมง อยากเอาแล้ว จับตำอ่อนเนาะเจ้าเนาะ เอาเข้าหน้าให้แทงเลยเขา ต่อใจ บอก ต่อใจ เอาหุ่มอะไร อ๋อ สอบเรื่องเลย เอาได้ดิบ่ ต้องใกล้ๆ แล้วงานไหน เบิดแล้ว เมื่อไหร่วะ เบิดแล้ว โทรศัพท์ โทรศัพท์ไป ติดติด เอาอันเด้อ จำแล้ว ข่อยบ่ดังปานนั้น เอาแต่หนู ไม่หายมาถึงเลย เอาแต่หนู ข่อยบ่ดังปานนั้น เนี่ย เปิดเอานะ โอ้ย เฮ้ย โอ้ย สนแล้วเนี่ย เขาเวลานี่ เขาไหม้แล้วมื้อนี้ มีข้างโอ้ยนี่ จับมันก็โอ้ย ไปหาอีตู้ก็ 800,000 พุ้น ข้อยไปหาอีตู้อยู่เด้ รอบหนึ่งฮะ 800,000 โอ้ บ่ได้ดอก ไปถามก่อนว่า เขาไม่เป็นไรนะ ทุกวัน เนาะ ซื้อเบียร์เขากินกันลังหนึ่งเลย งดหลายปานนั้น ดีกว่าไปจ้าง 800,000 โอ้ อย่า มีแสนปากกามาหยอดเนาะ บ่รอดแล้ว เช่าเครื่องหยอด หยอดเองบ่ได้ติ โอ้ย ยินหน่อยโพด เอาเครื่องหยอดคอยหน่อย ของยูโรก็ได้ คันว่าซ้ำ 1,000 นี่สิหยอดเลยนะ เบิดสองเป้าเด้ โอ้ เป้าเดียวนะ เป้าปลาย เป้าเดียวบ่พอก็อย่ามัน เฮาสิดำเอาทั้งคืน เบิดเท่านั้นนะ แต่เก่าเป้าหนึ่งกับถัง บ่ ถังอะไรดิ คันมูลเงิน สองถังอันนั้นก็ คันมูล 300,000 น่ะคืออยู่เนาะ หยอดพอหยอดนะ รอบหนึ่งก็จะพออยู่ รอบหนึ่ง บ่ได้ 800,000 800,000 เด้อ ให้แต่เขาไปได้แต่ปีนะ กำไรงามเพ้อ โต มันก็ซ้ำมันเลย ปีกายนี่เขาเอารูดมัน มันเอาลื่นหมู่ ประมาณ 100,000 ก็หมดสอง เออ กินบ่นักมันก็ได้ กินนั่นแหละ น้ำมันก็ 100,000 เอาสอง ผู้รถไถบ่ แบบมันเกินพอเนาะ มันกันอยู่ จะมาพักกวนกันแค่นี้เฮ้ย นี่เอาบ่วงพอแล้ว โอเค เกลือ เออ เอาสิ เบิด บ่ให้อันนั้นยูทูบเพิ่น อ้าว อยู่ดิน ตายตลอด มึงก็ตัดออก ให้เห็นก็อย่า มึงตัดออกในผลวิทยา ตาย คิดเลยนะ ตัดเอาอยู่ในภาพเขา ตัดยังเว้าไปเลยเลย กินไปเลยเหรอ เขาเห็นแล้วกิน เอาไปนะ เขาก็ตัดเอา กินโดยที่เป็น บ่ สบู่ลงได้ ถุงยางอันนี้บ่ได้เด้ มันผิดเด้ อายเขา ไผเอาถุงยางลง อย่าเลย เป็นแซงเอารุ่นนะ ตัวใดเฮาบ่มา เฮาตัดออก ตัวนั้นบ่เหมาะสม เฮาตัดออก มา มาบ่ถุงยางพร้อม สบู่พร้อม โอ้ ตาย ตัดต่อเลียอยู่แล้ว เอาอีก ก็ไป เขาเดี๋ยวมาหาดอกกระเจียวที่มาเลย เมื่อคนนั้น ให้ลูก มันลาตั้งคือ อ๋อ ครับ นี่ครับ นี่ครับ โค้งขึ้นข้างหน้าเลย ขึ้นข้างหน้าเลย แนมไหม แนมกล้องนะไหม เออ พอแล้วเนาะ ข้างหน้าเครื่องเม็ดนะ พอ ถือว่าฮอดไฮ่ที่เก้าแล้วพี่น้อง คาดมานี่ฮอดไฮ่ที่เก้าแล้ว เก้า ไปดู 10 ปลายไฮ่ ถือว่าพักผ่อน 11 12 ไฮ่ก็พักผ่อนพี่น้อง ประมาณตอนเช้านี่เฮ็ดประมาณ 15 ไฮ่พักผ่อน ตอนแลงจั่งเฮ็ดใหม่ อันนี้ก็ 11 โมงแล้วพี่น้อง มื้อที่สอง อันนี้แม่นเฮาลงฮอบแรกเนาะ ตัวนี้ไถเฮากำลังสิขาดตัวนี้เนาะ ไถตัวนี้ไถขาดตัวนี้ ไถหยอดเอาพี่น้อง อันน่ะไถอันนั้นมันเมื่อยพี่น้อง เฮาบ่มีคนบ่หลายเนาะ ดำแล้วมันยาก ไถหยอดเอา หยอด ต่องาน งานบ่แล้ว บ่แล้วบ่กลับพี่น้องเขาว่า ซูเปอร์ ซูเปอร์ ซูเปอร์เต็นพี น้ำมันเบิดพี่น้องคันนี้ รอท่าน้ำมันมา ใส่น้ำมันแม่นว่าเป็นขาดเนาะ ตอนนี้ไถแต่คันเดียว แม่นน้ำมันมาแล้วเนาะพี่น้องเนาะ เฮาก็ใส่น้ำมันนี่ บ่ บ่อยากแนมนะ บ่ บ่แนมอีก ยังกินบ่หลอ ต้องแนมไปช่วย อัด อัดโลด หลายอยู่น้ำมัน โอ้ หลายอยู่ ฮอดเฮือน อัดโลด เชิญ นี่ก็คือว่ายังใกล้สิเบิดแล้วเนาะ ยังไฮ่สุดท้าย เอาพี่น้อง ไฮ่สุดท้ายและไฮ่ท้ายสุด เมื่อยไหม นี่พี่น้อง ยังไฮ่สุดท้ายนี่แหละพี่น้อง แต่ว่าขาดหลายหลังกันเลย รถกูขาด อยู่ทางหลัง ทางหลัง เป็นอะไร เป็นอะไร อย่า สู้ๆ สู้ๆ พี่น้องเอ้ย ใกล้สิแล้ว แล้วยังไฮ่สุดท้ายเลยพี่น้อง ไฮ่สิแล้วยังไฮ่สุดท้ายวะ นี่เลย ไอ้เวียละ ไอ้เวียละสู้ตายมื้อนี้ ไอ้เวียละ บ่ตายบ่กลับ อ่ะ พี่น้อง คือว่าคลิปเฮามาฮอดนี่คือว่าจบเนาะ มีหยังฝากกดไลค์กดแชร์กดติดตามนำแหน่เด้อ FC ทุกคน มีหยังก็ขอให้ บอกแล้วอย่าของขึ้น ยังบอกอยู่ของขึ้น ขอให้ FC จงมีสุขภาพเข้มแข็งเบิดทุกสุขคนเด้อพี่น้อง เอานะ บอกเอา ทุกคนอะไร